ދޯ މޭކްއޯވާ މިފަހަރު މި ގެންދިޔައީ ޒީނަތާ އެކީ. ދެން މޭކަޕް އެންޑް ސްޓައިލް ކުރީ ޖަސްޓިން. އެންޑް މި ޝޫޓް ޖެއްސީ ހުޅުމާލޭގަ. So basically we did two looks. ފުރަތަމަ ލުކް އަހަރުން މި ޖެއްސީ ތަންކޮޅެއް ބޮޑަށް ބިލްޑިންގްސްތަކަށް އެއްޗެހި އަރާ ކަހަލަ ގޮތަކަށް. ދެން އެ ޝޫޓް ފަހު ދެން މި ޖެއްސީ ބީޗްގަ ތަންކޮޅެއް ބޮޑަށް ބީޗް ވެއާ ޓައިޕް އެއްޗަކާ އެކީ. ދެން ވަރަށް ހިތްހަމަޖެހޭ ޝޫޓް ދިޔަ ގޮތާ މެދު. މިފަހަރު ވޯޑްރޯބް ދީފަ މިހިރީ ރައިދާ މޯލްޑިވްސްއިން. އެންޑް ސެކަންޑް ލުކްގަ މި ޖެއްސީ އަނެއް ބީޗް ވެއާ އެތި ދޯ. މީތި ބޮޑަށް ބޭނުންވީ އެއްކަ މޫދު އަރުވާފަ ދޯ، ދެން ކޮންމެސް ވަރަކަށް ސޭންޑާ އެއްޗެހި އިނދެފަ. ދެން އެކަހަލަ ގޮތަކަށް ގެންދަން ބޭނުންވީ އެ ޝޫޓް. ޖަސްޓިންއާ އެކު ވޯކް ކުރަން ވަރަށް ފަސޭހަ. އޭނަ ހަމަ ވަރަށް ހަމަ ޝޫޓް ނިމެންދެން ހަމަ ކައިރީގަ އިނދެ ހަމަ ކުޑަ ކުޑަ ކަންތަކަށް ވެސް ހެލްޕް ކޮށްދޭ. ދެން ޒީނަތު ވެސް ވަރަށް ނައިސް ހަމަ ވޯކް ކޮށްލަން. ފުރަތަމަ ފަހަރަށް އަދި ޒީނަތާއެކީ ވެސް ވޯކް މި ކުރީ. އެންޑް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. ޒީ އަސްލު އުއްމީދެއް ނުކުރަން މި ފިލްމީ ހަޔާތަށް ޒީ އައިސްދާނެ ކަމަކަށް، އަދި މިހާ ހިސާބަށް ވެސް އައިސްދާނެ ކަމަކަށް. އެއީ ޒީ އެއްވެސް ވަރަކަށް އިންޓްރެސްޓް ހުރި ކަމެއް ނޫން މީކީ. ޒީ އަސްލު މި ފިލްމީ ދާއިރާގެ ކެމެރާގެ ފުރަގަހަށް އަސްލު ފުރަތަމަ ވެސް އާދެވުނީ ޒީ ދިޔަ ޓީވީއެމްގެ ލަވައެއްގައި އަނެއް މޭކަޕަކަށް އަސްލު ދިޔަ. އެ ދިޔަ ދިޔުމުގަ ދެން ލިބުނު ޗާންސަކުން މިހިރީ މި ދާއިރާއަށް ވަދެފަ. ޒީ ބުނާނީ މި ދާއިރާގަ މިހާ ގިނަ ދުވަހު ޒީއަށް މި މަސައްކަތް ކުރެވުނީ ވެސް ހަމަ ޒީގެ ފެމިލީ، ޒީގެ ކުދިންގެ ހުރިހާ އެންމެންގެ ރައްޓެހިންގެ ވެސް ހަމަ ވަރަށް ބޮޑު ސަޕޯޓަކާ އެއްކޮށްނޭ. އެންމެން ވެސް ދެން ބުނާނެ އެހެން، އެކަމް ޒީއަށް ވަރަށް ބޮޑަށް އެ ސަޕޯޓް ލިބިފަ ހުރީ. ޒީ ބުނާނީ މި ދާއިރާގަ އަސްލު އެންމެ އުނދަގޫވި މި ދޭތެރެތަކަކީ ހަމައެކަނި މި ތިން ކުދިން އަސްލު ޒީއަށް ލިބިފަ ހުރީމަ، އެ ތިން ކުދިންނަށް އެ ވަކި ސްޓޭޖަކަށް އަންނަންދެން އެ ކުދިންނާ އެއްކޮށް އެ ހޭދަކޮށްލި ވަގުތޭ ޒީ ބުނާނީ ބްރޭކަކަށް ވެސް އިންނާނީ. އެކަމަކު ޒީ މި އެންމެ ބޮޑު ދަރިފުޅު ވިހައިގެން ޒީގެ އުމުރުން 18 އިޔާސްގަ ވަން ގޮތަށް މިހާރު ޒީގެ އުމުރުން 42 އިޔާސް މިވަނީ. އެހެމަ ޒީ ބުނާނީ މި ދާއިރާގަ ޒީއަށް މި މަސައްކަތް ކުރެވުނީ ހަމަ ވަރަށް ބުރަކޮށް، ވަރަށް ބައިވަރު ކަންތައްތަކާ ވެސް ހަމަ ފޭސް ކޮށްފައޭ. ދެން މިކަހަލަ ކުޑަކުޑަ އިންޓަވިއުގަ މާ ބައިވަރު އެއްޗެހި ކިޔާ ނުދެވުނަސް ޒީ ބަލާނީ ބެލުންތެރިންނަށް ވެސް އަދި ޒީގެ ވާހަކަ އަޑުއަހާ މީހުންނަށް ވެސް މައުލޫމާތު ލިބޭނެ ކަމަށް. މިވީ 23 އިޔާސްގަ އަސްލު ޒީ ބުނާނީ ޒީ އެންމެ އުފާވި ދުވަހަކީ ޒީ ހޭލާއިން މި ނެޝަނަލް އެވޯޑަށް ނޮމިނޭޓް ވި ދުވަހު. ޒީ ވަރަށް ހަމަ އުއްމީދު ކުރިން އެ އެވޯޑް އެ ޒީގެ އަތްމައްޗަށް އަންނާނެ އެވޯޑަކަށް ބެސްޓް އެކްޓްރެސް. އެކަމް އިއްތިފާގުން ދެން އެފަހަރު ނުލިބުނީ. އެކަމް ޒީ ދެން އެކަމަކު ހަމަ އުއްމީދު ކަނޑާލާފަ ހުރި އާފްޓަރ 20 އިޔާސް ޒީއަށް އެ އެވޯޑް އެ ލިބުނީ ހަމަ އަންއެކްސްޕެކްޓް ކޮށްގެން ހުއްޓާ، ހަމަ އެއްވެސް ވަރަކަށް އުއްމީދު ކޮށްފަ ހުއްޓައެއްނު. ދެން ހަމަ އެއީ ފުދޭވަރަކަށް ފާހަގަ ކޮށްލެވޭ ދުވަހެކޭ ޒީ ބުނާނީ. މި ފޮޓޯ ޝޫޓްގަ ޒީއަށް މި ފޮޓޯގްރާފަރަކަށް މި ލިބުނީ ސުހޭލް. ސުހޭލްއަކީ އަސްލު ޒީ ބުނާނީ ފުރަތަމަ ފަހަރަށޭ ސުހޭލްއާ އެއްކޮށް ޒީ ވަރކް މި ކުރަނީ. އެކަމަކުވެސް ބުނާނީ ހަމަ ވަރަށް ވަރަށް ފަސޭހަ. ކޮމިއުނިކޭޓް ކުރަން ވަރަށް ފަސޭހަ. ޒީ ބޭނުންވާ ގޮތްވެސް އަދި ސުހޭލް ބޭނުންވާ ގޮތްވެސް ދެމީހުން އެ ބޭނުންވާ ގޮތް ވަރަށް ބޮޑަށް ވާހަކަ ދައްކައިގެން ޒީވެސް ބޭނުންވާ ގޮތަށް ފޮޓޯ ނަގަން އުޅޭތީވެ ވެސް ވަރަށް ހިތްހަމަޖެހޭ. ޒީ ބުނާނީ ހަމަ ރަނގަޅޭ ސުހޭލް. ޒީގެ މޭކަޕް ކޮށްފަ މިހިރީ ހަމަ އެންމެންވެސް އެނގޭ ޒީގެ ވެސް ހަމަ މޭކަޕް ކުރާ ހަމަ ޖަސްޓިން. މި ފޮޓޯ ޝޫޓަށް ޖަސްޓިން ހަމަޖެހުނީމަ ޒީ ވަރަށް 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 ބޮޑަށް ހެޕީއޭ ބުނާނީ. ދެން ޒީ ބުނާނީ ޒީ މި ދިން އިންޓަވިއުކޮޅަށް ޕްލަސް މޭކްއޯވާގަ ޒީގެ މި ފޮޓޯތަކަށް ހުރިހާ އެންމެން ވެސް ވަރަށް ހެޕީވެ. އަދި އިތުރަށް ޒީގެ ތަފާތު އެހެން ފޮޓޯ ޝޫޓްތަކެއް ވެސް ފެންނާނެ ކަމަށް. ވަރަށް ބޮޑަށް ތޭންކްސް.